안녕하세요. 카자김의 나이프 스토리지입니다. 오늘은 제가 이번에 새로 주문한 멀티툴이 하나 도착을 해서 이거를 보여드리려고 합니다. 이거는 이제 이런 그 빅토리녹스 같은 그 스위스 아미 멀티툴이랑 비슷한 그런 멀티툴인데요. 여기 보시면 아미 나이프라고 되어 있죠. 그리고 포글렌스라는 회사에서 나온 거고, 여기 보면 11가지 기능이 있다는 거고요. 그리고 여기는 이제 뭐 기능에 대한 설명이 있고요. 여기 보면 나이프, 버튼 오퍼너 쭉 이렇게 해서 기능들이 있습니다. 제품은 보시는 것처럼 아마 그 중국 OEM인 것 같아요. 메이커는 캐나다에 있는 회사 제품이고, 근데 이제 제조는 아마 중국에 있는 공장에서 한 것 같습니다. 가격대는 한 10,000원 정도밖에 안 했습니다. 사실 이런 이제 그 스위스 아미 빅토리녹스 정품 같은 경우에 이런 간단한 거라도 한 30,000원, 40,000원대 보통 이상을 하는데, 그에 비해서는 이게 상당히 저렴한 편이라 제가 이번에 이걸 구입을 하게 된 이유는, 사실 이제 제가 가지고 있는 빅토리녹스가 뭐 그냥 가지고 있다가 편하게 쓰기에는 간단한 뭐 나이프라든지 이런 거 뭐 급하게 뭘 잘라야 된다든지 할 경우에 손쉽게 꺼내서 쓸 수 있어서 좀 편한 점이 있어서 좋기는 한데, 이게 톱이 없어서 제가 이번에 보통 이제 뭐 간단하게 작은 나무를 자르는데 이런 큰 톱을 쓴다는 거는 좀 그런 것 같아서 제가 조그만한 톱이 하나 있었으면 좋겠다 싶어서 이번에 주문을 하게 된 게 이겁니다. 보시는 것처럼 외형은 전반적으로 빅토리녹스랑 비슷하게 생겼고요. 이렇게 거의 사이즈도 거의 똑같습니다. 자세하게 이제 안에 내용을 하나씩 보면, 일단은 이제 큰 메인 나이프가 있고요. 나이프의 날은 여기는 빅토리녹스 정품에 비교해 보면 빅토리녹스는 거의 마이크로 베벨이 거의 없습니다. 베벨이 거의 조금 있고, 이건 상당히 이제 베벨이 길죠. 그리고 날은 빅토리녹스에 비하면 조금 무딘 편입니다. 그래도 뭐 그런 대로 쓸만은 한 것 같은데 빅토리녹스만큼 날카롭지는 않습니다. 보시면 약간 다른 걸 보실 수가 있을 거예요. 이 끝에 들어있는 끝부분의 날 부분의 베벨이 다르죠. 이렇게. 그리고 빅토리녹스는 정품에 여기 보면 이제 오피셜 스위스라고 되어 있고, 여기도 빅토리녹스 정품이라고 쓰여 있죠. 이거 같은 경우에는 그냥 스테인리스 스틸 차이나라고 되어 있고요. 여기에 날을 보면 이런 식으로 뭐 그럭저럭 쓸만은 한데, 그래도 확실히 빅토리녹스의 정품이 훨씬 더 날카롭습니다. 그리고 여기는 이제 깡통 따는 거 캔 오프너가 있는데, 얘도 캔 오프너가 있는데 날이 그렇게 날카롭지는 않습니다. 빅토리녹스 같은 경우에는 날이 거의 칼처럼 날카로운데, 반해서 이 같은 경우에는 상당히 좀 무딘 날이 들어있습니다. 그리고 여기 있는 병따개, 얘도 여기 병따개 있고, 그 다음에 스몰 나이프, 또
같은 경우에는 스몰 라이프가 없습니다. 그 대신에 여기 보면 이제 톱이랑, 이거는 제가 설명서를 봤는데 물고기 이제 비늘을 벗길 때 쓰는 거더라고요. 세레이션 날은 아니고, 날이 그렇게 날카롭진 않은데 이제 물고기 손질할 때 쓰는 거랍니다. 주로 이제 물고기 비늘을 벗길 때. 그리고 가위. 가위는 제가 종이를 잘라봤는데 나름 잘 잘립니다. 이렇게. 가위는 괜찮은 것 같습니다. 그 다음에 십자 드라이버, 그 다음에 샴페인 이제 콜크막의 오프너. 이거는 아마 이제 가죽을 손질하거나 가죽을 이제 꿰맬 때 쓰는 것 같고요. 그 다음에 이거는 이제 줄이랑 홀드 펀치, 이제 구멍을 뚫는 데 쓰는 건데, 아마 뭐 천이라든지 이런 부분에 구멍을 뚫는 것 같습니다. 가죽이라든지. 그 다음에 있는 게 소형 펀치죠. 구멍 뚫는 건데, 이것도 역시 날이 그렇게 날카롭게 서 있지는 않습니다. 좀 무디죠, 날이. 그리고 여기 있는 게, 여기 이쑤시개가 있는데 그냥은 잘 빠지지가 않습니다. 여기 보시는 것처럼 이쑤시개, 그리고 여기 있는 소형 핀셋. 핀셋이죠. 사실 제가 빅토리녹스 제 거에 이쑤시개랑 핀셋을 잃어버려서 별도로 따로 구입을 하려고 했었는데, 이 정품 이쑤시개하고 핀셋 자체만 가격이 거의 10,000원이 넘습니다. 근데 사실 이거 자체가 이게 10,000원이라, 그거 중에서도 이 핀셋하고 이쑤시개만 가격으로 쳐도 뭐 본전은 한 것 같습니다. 사실 뭐 이게 정품인지 아닌지는 잘 모를 테니까요. 뭐 모른다기보다도 굳이 이거를 이쑤시개를 정품으로 쓸 이유는 없겠죠. 이쑤시개랑 핀셋을. 오히려 이쑤시개랑 핀셋이 이 빅토리녹스에서 오히려 잘 맞습니다. 여기 이렇게 홈이, 손톱 홈이 있어서 빼기도 편하고요. 사실 여기에 들어가면 홈이 없어서 거의 맨손으로 빼기가 힘듭니다. 이런 보조 도구 없이는. 차라리 여기다가 쓰는 게 낫죠. 좀 아이러니컬하죠. 그래서 제가 이거 두 개를 비교한 제 느낌으로는 전체적으로 모양은 비슷한 것 같고요. 느낌이라든지, 그리고 이 스프링의 텐션이라든지 이런 건 나쁘지 않은 것 같은데, 날들이 각각 블레이드들이 조금은 빅토리녹스 정품에 비해서는 무딘 편입니다. 그래서 한번 이제 갈아주면 뭐 그런 대로 쓸만은 할 것 같습니다. 그리고 이제 제가 이거를 구입한 결정적인 이유가 바로 이 톱 때문인데, 원래 이제 빅토리녹스도 톱이 날카롭고 잘 잘리는 걸로 꽤 유명한데, 톱은 나름은 쓸만할 것 같습니다. 보시는 것처럼 날이 그랜드로 빼쪽빼쪽해서, 여기 나무가 있는데 이런 식으로 잘리죠. 물론 제가 이렇게 두꺼운 나무를 자르기 위해서 이 톱이 필요한 건 아니고, 가끔 이제 뭐 주위에 있는 이제 나이프를 손질한다든지
아니면 이제 이런 나이프 손잡이를 깎는다든지 할 경우에 가끔씩 이제 조그마한 톱이 아쉬울 때가 있는데, 그럴 때 쓰기에는 적당한 것 같습니다. 그리고 전체 가격대가 한 만원 정도밖에 하지 않는 거라서 가격 대비해서는 뭐 나쁘진 않은 것 같습니다. 저는 일단은 여기 있는 핀셋이랑 이쑤시개만 건졌다는 것만 해도 그냥 만원의 가치는 하는 것 같습니다. 그리고 여기 일단은 제가 원했던 톱은 쓸만한 것 같고, 뭐 나이프라든지 나머지 부분들은 제가 그라인더로 한번 갈아주면 그런 대로 쓸 수 있을 것 같습니다. 전체적인 강도는 일단 제가 뭐 정확하게 어떻다라고 말하기에는 지금 아직 전체적으로 사용해 보지 않았기 때문에 뭐라고 이제 말씀을 못 드리겠는데, 근데 어차피 이런 스위스 아미 나이프라든지 이런 종류의 나이프를 그렇게 뭐 하드한 작업에 쓸 게 아니기 때문에 어느 정도는 괜찮지 않을까 생각이 됩니다. 그러면 오늘은 저가형 이런 빅토리녹스 스타일의 멀티툴이었습니다. 오늘도 시청해 주셔서 대단히 감사합니다.